เกิดอีหยังขึ้น มื้อคืนนี้ พงษ์ลำเพลิน มุ่นอุ้ยปุ้ย นอนฟุบอยู่กับพื้น ในขณะที่บอสนุกำลังไต้เทียนวันเกิดเพื่อจะเอาไปเซอร์ไพรส์ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกันเด้อ ขอยกย้ายซ้ายสวยเรื่องราวเกี่ยวกับบ้านศรีวิไล เกี่ยวกับน้องธิดาลาว เกี่ยวกับพ่อภูแม่เพิ่ง เข้ามาสู่อ้อมกอดของอลังการโชว์ เข้ามาสู่อ้อมกอดของวงเสียงวิหค นกพงศกร มื้อวานนี้เป็นวันที่สำคัญ เป็นวันเกิดของพิธีกรของโฆษกประจำวงเสียงวิหค 2 หรือว่าวงอลังการโชว์ ซึ่งก็เป็นผู้หนึ่งที่มีความสำคัญต่อวงอลังการโชว์หลาย ถ้าบ่มีคนนี้ก็ถือว่าขับเคลื่อนไปยาก มีพงษ์ลำเพลิน มีกำนันแพเนาะ ประคับประคอง มันจึงเฮ็ดให้วงสองเดินแม่นแล่นสะดวก ในเมื่อมื้อวานนี้เป็นวันที่สำคัญที่สุดในชีวิตของพงษ์ลำเพลิน นั่นก็คือวันคล้ายวันเกิดครบรอบจอดเถิง ทั้งบอสนุ ซึ่งเป็นหนึ่งในทีมงานผู้บริหาร เป็นเจ้าของ ก็บ่นิ่งนอนใจ ท่านผู้ชม คาเวียกคาธุรกิจขนาดใด ก็ต้องเดินทางไปอวยพรวันเกิดเถิงบ้านเถิงที่ แต่มาเบิ่งแล้ว เจ้าภาพบ่ไหว นอนหมุนตักเมีย ทั้งหัวหน้าก็อวยพรวันเกิดไป พากันหัวอักอักอิกอิกไป โอ้ย ทุกคนเอ้ย ยังโชคดีที่ช่วงนี้ว่างเนาะ ว่างเวียก เสียงวิหคมื้อวานนี้ก็ว่าง วงอันน่ะ อลังการโชว์มื้อวานนี้ก็พักแฮม ต่างฝ่ายต่างบ่มีงานก็เลยซัดกันเต็มที่ ตามที่เบิ่งแล้วบอสนุ เพิ่นไปช้าบ่ เพิ่นจึงว่า เบิ่งสีหน้าค่าตาคือบ่เมา แต่ว่าเค้กขนาดมุ่นอุ้ยปุ้ย จักไปเฮ็ดหลุดมือ จักไปเฮ็ดแนวใด ท่านผู้ชมเนาะ เอา ก็ขอให้ทุกคนฟ้าวฮีบด่วนไปเบิ่งภาพบรรยากาศตัวนี้นำกันสาก่อน ซึ่งข้อยเห็นแล้วข้อยก็อดหัวบ่ได้ ท่านผู้ชม และอีกอย่างหนึ่งก็มันคือเป็นกันเองแท้ว่าระหว่างหัวหน้าวงกับพิธีกรกับสมาชิกในองค์กร บ่คือหัวหน้ากับลูกน้อง คือหุ้นส่วน คือพี่น้องกันเนาะ ทั้งต่าย สุวรรณันท์ก็เป็นภรรยาของพงษ์ลำเพลิน ก็มาต้อนรับ มาเบิ่งผัวแล้วก็สิบ่ไหวแล้ว นอนมุบจูคูไปลากดึงขึ้นมานั่ง มานั่งเป่าเค้กเป่าเทียนเรียบร้อยแล้วก็นอนหมุนตักเมียคือเก่า ทั้งบอสนุก็หัวออกๆ แอกๆ แต่ว่าบ่เห็นบอสนก แล้วก็บ่เห็นอาอาย แต่ว่ามื้อวานนี่เห็นอาอาย อันน่า อวยพรวันเกิดเพิ่นไปเรียบร้อยแล้วแหละ อาอายก็ได้เนาะท่านผู้ชม เอ้า ให้ทุกคนไปชมภาพบรรยากาศนี้เลย แล้วพวกเจ้าสิมีฮอยยิ้มคือกันกับข้อยเว้าหรือบ่ ไปชมเลย Birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. เอาออกมาเร็ว Happy birthday to you. ลูกเอาออกลูก Birthday to you. Happy birthday, happy birthday, happy birthday to you. Happy birthday to you. ต้องได้ต้อง Birthday to you. Happy birthday, happy birthday. Happy birthday to you. ว่าเป็นเค้กเซอร์ไพรส์ มีน้ำเซอร์ไพรส์ต้องกูอีก จะขอวันเกิดต่อ อยู่ดีมีแฮงแน่นอนเด้อ สุขภาพแข็งแรง ฮักแท้ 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 อย่าดุอีแย่ เค้กสิเว้าหยังสู่ฟัง อันนี้เค้กกับปกติอยู่ แต่ว่าเค้กนี่ ต่าย สุวรรณันท์ตีลังกาขวมบึ้งลง มันเลยเป็นสภาพนี่แหละน้อง แต่ว่างามคือเก่า พวกเขาก็ตั้งใจมาแฮปปี้เบิร์ธเดย์น้องคือเก่านั่นล่ะ วันที่ 2 ก่อน วันที่สมบูรณ์อยู่ แต่ก่อนนี่หลุดมือ ระหว่างบักเบนเดย์ให้ต่าย สุวรรณันท์ บักเบนก็เลยปล่อยก่อน เค้กก็เลยไปแล้ว แฮปปี้ก็บ่ยังเลย บ่แม่น ล่าสุด ล่าสุด เซอร์ไพรส์ต้นเค้กก็คือเจ้าของวันเกิดเมา เมาตั้งแต่ หมูก็ไม่ใช่ Happy birthday to you. โอ้ กูเมื่อยข้างนอกกูดิ เห็นบ่ล่ะ เจ้าของบ้านกะน็อก เจ้าของวันเกิดกะหลับสลบสไล ผู้ที่ถือเค้กมาให้กะหลุดหมอกหลุดมือ ตกเหี่ยเสียหาย เค้กกะเกือบว่ามุ่นอุ้ยปุ้ยอยู่ในกล่อง กลายเป็นความตลกขบขันเนาะ วิดีโอนี้ถูกปล่อยออกไปก็ โอ้ย FC แฟนคลับอลังการโชว์ FC แฟนคลับของเสียงวิหคกะเข้ามาคอมเมนต์ต่างๆ นานา คนแรกเข้ามากะบอสนุเลยนะนี่ บอสนุเข้ามาเลยนี่ มันอย่างนี้ กดโกรธทำไมครับ มีอะไรไหมครับ ว่าซั่นนะ มีคนกดโกรธมาใส่ ว่าซั่นเด้ พงษ์ลำเพลินก็มาตอบปุ๊บ ขอบคุณครับพี่นุ ขอโทษเด้อครับ เจ้าของวันเกิดน็อกครับ ว่าซั่นเลย เลยบ่ได้ต้อนรับขับสู้อย่างเป็นกันเอง แต่ว่าทางต่ายสุวรรณนันท์ก็ต้อนรับขับสู้เรียบร้อยแล้วล่ะ พงษ์ลำเพลินเมากะ ทางภรรยาก็ต้อนรับขับสู้เนาะ หลายคนก็ส่งมาว่า Happy birthday to you เด้อ พงษ์ลำเพลิน ว่าซั่น ขอให้มีความสุขมากๆ นะจ๊ะ ขอให้เจริญเฮงๆ ว่าซั่นเด้ Happy birthday Happy birthday สุขสันต์วันเกิดเด้อ ว่าซั่น ผู้ต่อมา สุขสันต์วันเกิดพงษ์ลำเพลิน ว่าซั่นนะครับ ขอให้สุขภาพร่างกายแข็งแรงนะครับ ขอให้สุขสมหวังทุกๆ อย่างนะครับ ต่อมา มีอีกบ่ มีอีกบ่ คอมเมนต์นี่ ขอให้สุขภาพร่างกายแข็งแรง ร่ำรวย ร่ำรวย เงินทองอยู่กับย่านุไปนานๆ เด้อจ้า ว่าซั่นเด้ ห่วย คันว่าเงินทองอยู่กับย่านุไปนานๆ เงินทองก็อยู่กับพงษ์ลำเพลิน แล้วเงินไผเงินมันเนาะ เออ น็อกแล้ว ว่าซั่น ป๊า คอมเมนต์นี่ยาวปานหางว่าว อ่านบ่หวั่น อ่านบ่ไหวเด้อ ข้อยเด้อ ขอเลื่อนผ่าน มีความสุขหลายๆ เด้อจ้า ร่ำๆ รวยๆ ปังๆ เด้อจ้า ว่าซั่นเด้ Happy birthday สุขภาพแข็งแรงเด้อ พงษ์ลำเพลิน ว่าซั่น เอ้า คอมเมนต์นี่เกือบเป็นร้อยคอมเมนต์ อ่านบ่หวั่น อ่านบ่ไหว ขอให้ทุกคนเข้าไปอ่านเบิ่งในช่อง ในอันนั้นของบอสนุก็แล้วกันเด้อ อันนี้คือความฮักความแพงระหว่างหัวหน้ากับลูกน้อง พงษ์ลำเพลิน ต่ายสุวรรณนันท์ วันคล้ายวันเกิดมื้อวานนี้ ยากการยากงานส่ำใด นก บ่แม่น บอสนุก็เดินทางเข้ามาถือเค้กมาอวยพรฮอดเย้าฮอดเฮือน ถึงว่าเจ้าภาพจะน็อก แต่เพิ่นก็ยังนั่งอยู่คู่กันกับต่ายสุวรรณนันท์ จนว่าน่าจะน็อกตามๆ กันพุ้นแหละ ระดับบอสนุบ่ถอยง่ายๆ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้อีกคลิปหนึ่งก็แล้วกันเด้อทุกคนเด้อ ฝากกดไลค์กดแชร์ กดติดตาม มักบ่มัก คันเบิ่งแล้วก็แชร์ไปหลายๆ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อนเด้อ สบายดี